কারু গাছ তল তো আতারায় ডিমওয়ালা মুরগি একটা আনিছে। নিজের হাতে জবো করিয়া আমারে রান্ধিয়া খাওয়াইছইন ভাই, ইতা মাত কি ভুলা যায় নি ভাই? ধরো 200 টেকা নেও। আমার বেশি না, 50 অইলে অই যায়। আমার বউর ঘরো ওইটা। ও আম্মা, তুমি কিতা আবার বিয়া বইবায় নি গো? কার লাগি কিতা করলাম? খুব সুন্দর গরুর বাচ্চা। ইগু বাজারো তুললে টেকা 500 মনে হয় মিলবো। ও বউ, আইজ নি অগু বেচিয়া তুমার মুখো আমি হাসি দেখতাম অইবো গো বউ। আমি জানতাম রে ভাই, তুমি আমার বাচ্চাগু আমার বাড়িত লইয়া যাইবায়। আমি গরুগুরে পাইছি, কিন্তু আমার বাচ্চাগু পাইরাম না, বাছুরগু। ওহো। কই পাইছো তুমি? ওহো, অনো দেখি একলা বে বে ডাকে। আরে বাবা, ওরা অখন আমি জানতাম যে আপনে বাচ্চা এগু তুকাইবা, তেউ নেউকা। বড় এখান উপকার করছো রে বা, সোনাউল্লা ভাই। ইস। যা রে লেউড়ির পুয়া, তুই মনো করছস সোনাউল্লায় তোর ইগু অমনে অমনে দিলাইছে? কাম লইলাইছলাম, ভাগ্য ভালা অনো রাস্তাত পাইলিছস, এরলাগি সম্মানার্থে দিলাইছি। হায় রে রইদ রে, আর গরম। টাকু ভাই, টাকু ভাই, কিতা কররায়? ভালা আছি, ভালা আছি। ভালা আছো? ভালা আছেন? নাতি কিতা কররে? আছি রে বাবা, এলা বইতে আছি রে বাবা। আর কইস না রে ভাই, অউ বুড়া কালো বিয়া এখান করছিলাম, লগে বোনাস তিনগু। কিতা কইলায়? বোনাস তিনগু? বুঝলাম না তুমার কিছু কথাবার্তা। ও দেখা রে দেখা, অখানটাও তুমার গিলু ভাই হামাইলো না নি? আমি নু বিয়া একখান যে করছি, বেচারির লগে করি নু এক ফুয়া আর এক ফুড়ি লইয়া আইছে, অগুইন্তরে অখন আমার ভালা লাগে, অখানটাও তুমার গিলু ভাই হামাইছে না। ঠাটা পড়িয়া এ বয়সো আবার হেঙ্গা কেনে? ও মিয়া, জবানখানো তালা মারো। যৌবনখান কিতা তুমার না আমার? হুন রে ভাই, অউ যে ফুয়া এগু লগে আনছে নায় নি, আমি গনি 11, হে গনে 3 11 33, আমি কই যুদি 36, হে কয় 72। মাই গো মাই, ও পাকনার ঘরর পাকনা নি, মাই গো। এর লাগি তো তিরিশে 32 গনে। ধুর, ধুর পাকনার ঘরর পাকনা। অর্জিন তো নানে মুরকর মারি কোমর ভাঙ্গিলিমু। ও নানা, তাইন দিছলা নি আগর টেকা? না রে ভাই। দেখো বা, পাকনার পাকনা কিলা চউখ তুলা লাখান মাতে। এই, এই, সোনাউল্লা কেউর টেকা মারিয়া খাইতে কুনুদিন অইছস নি? ও নাতি, চল রে ভাই, আইও। আইও, আইও। যাইগি, চলো। যাইগি, দিমুনে, ইদর বাদে দিমুনে। সোনাউল্লা বাটপার নায়, কথাটা মনো রাখিও। দিমু, নাতি আয়, তোর লগে আমার দরকার আছে। এ নাতি, তোর নোয়া নানিরে দেখছস নি? দেখছি না তো, দেখাইলেন না দেখতাম আমি। আচ্ছা, তে গিয়া একদিন দেখিস। ইয়ো, নাতি, তোর গেছে 200টা টেকা অইবো নি? 200 টেকা দেখি দিন দেবো, আছে নি? দেখ, দেখ। ও নানা, দেখরা নি, ও মাসুমরে মারিয়া খাইলা রে বুড়া। ধরো 200 টেকা নেবো। না, না, 300 টেকা আছে যখন 300 দিলা। ইদর আগে দিলাইমু, ইদর আগে দিলাইমু। ঋণ তো ঋণউ, কথা বুঝছস নি? দেখি দেউ, 300টা টেকা লইলাম যে, বুঝছস নি? তোর নানিরে এখান লাল শাড়ি নি দিতাম পারি। দেখি রে ভাই, বেচারি নোয়া তো, ইদর আগে এখান লাল শাড়ি পিন্দাই। আর হুন, সময় পাইলে তুই দিনো একবার গিয়া তোর নানিরে দেখি আইস রে ভাই। আচ্ছা, আমি দেখি। সুন্দর আছে রে, সুন্দর আছে। আইও, আইও। বাহ, লিটন ভাই। ওয়াও। আমার শেভটা করিয়া দাও সুন্দর করিয়া। তুমি শেভ করি কিতা করতাম না, দাদা, শেভ করি টেকা টুকা মিলে না, তুমার দাদার গেছে এক মাত আছিল আমার। দাদার মাত রে বা, দাদার মাত লইয়া তো আমি অখন সমাজে পড়ছি। দাও সুন্দর করি আমার শেভটা দাও। দেও। দাদা টাউট দেখিয়া আমি তো আউট নাই। ও, সময় নাই, ফট করে দাও। নিল রে রমজান বিদায়, এলো খুশির ঈদ, নিল রে রমজান বিদায়, এলো খুশির ঈদ। ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক ঈদ। ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক ঈদ। নিল রে রমজান বিদায়, এলো খুশির ঈদ, নিল রে রমজান বিদায়, এলো খুশির ঈদ। ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক ঈদ। ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক ঈদ। আর আইয়া যা বাবা, এনেছ ফালাইতাম পারবো নি? কিয় এনেছ ফালাইতাম? ফালাই দিলাও, ফালাই দিলাও। না, না, এনেছ আপনার থাকতে অইবো ভিতরে। এটা ফালাই না আমরা। ওকে, ওকে। আপনার কিতা মাথা মালিশ লাগবো নি ভাই? হ্যালো, মাথা মালিশ লাগবো নি? আপনার মাথা মালিশ লাগবো নি? মানে এসে লো আসে। না রে বা, দূর হইতা হলে। ভাঙতো নায়। সেবা, সেবা, আমরা কাস্টমারকে সেবা দিই, বুঝছেন না? আজকে বহুত আরাম করে দিছি ভাই তোমারে। ওন দাদা আইলা না কেন আইজ পৌঁছাই? দাদা তোমার অনো একবারও আইছইন না। আহারে, তোমারে কিছু দিছইন না আনিয়া? তা ও চেয়ারম্যানে 7 কেজি চাউল আর 2 লিটারি সয়াবিনর তেল দুইটা দিল তোমার নামে, অনো কইল গিয়া ওইটা তারারে দিলাইস, দিছইন না। এই কিতা ভাই, আমার কোনটা লইয়া দেও রে ভাই আমারে। কিন্তু তো তোমার লইয়া দেওয়াও লাগে, অত বড় টাউট রে বা, দাদার যন্ত্রণায় মান সম্মান কোনটাই না। তোমার গুণ না নি? তোমার চাউল 7 কেজি আর 2 লিটারি সয়াবিন দুইটা, আর পিয়াজ মনে হয় আরো 5-6 কেজি আছে। আমি তোমার গুণ লইয়াও দিলাম, তুমি আমার কথা লইয়া অখন আনিয়া দিলাম, তুমি কিতা কও? ও ভাই, মানিক ভাই দেখি টেকা দিলা না। দূর চিল্লাইস না, আগে আমার জিনিসগুন আনিয়া দেউক্কা, এরপরে লইমুনে টেকা তান গেছে। কিও চাউল আর কিও সয়াবিন, এটা নতুন একটা বাউতাম। তোমার টাটা পড়ছিল নি? আগে কইলে না কেনে, এখন যাওয়ার পরে তুমি করায় আমার কথা। কাম করছো তুমি, কইতাম নি আমি। কইছে রে বা, তুইও মাতিস না, বালায় বালায় টেকা গুনতা দিলাইলেই বালা, আগে আমার জিনিস গুনতা দিলাম দে। লোভ করিও মলা যে আছে তা হইলো দিলাইলাই। কার কথা করায়? মানিকর কথা নি, তে টেকা পাইলিছো। দাদা, আদাব। আদাব। বালা আছোই? জি, বালা আছি। আপনি আছেন তো বালা? ওই ভাই, আছি বালা। দাদা, হ্যাঁ, কউক্কা। আইছলাম তুরা ফান নিতাম। আমার আগর টেকাগুন দেউক্কা। আগর টেকা? হ্যাঁ, আগর টেকাগুন। ই কিতা কইন? হেদিন ব্যাংকত থাকি তুলিয়াও, ওই যে আপনার অনো, ওই যে টেন্ডলের ফুয়া থাকে না নি, অত কানসা? হ্যাঁ? টেন্ডল ফুয়া আমার এখানো। ওই, ওই, ওই যে 8-10 বছর বয়স অইবো, ওগুর গেছে তো আমি ব্যাংকত থাকি টেকা তুলিয়া নিয়াও তো তার গেছে দিয়া গেলাম, আপনারে পাইছি না। অসুবিধা নাই। ব্যাংকত তনে আইয়াও টেকাটা দিলি। ভাই রে বা, মানষে আমার কাছ থাকি বাকি নিলেও বাবা অই যায়, দিতো চায় না। ও ভাই, দেখো বা, বাকিত নিছস বালা কথা, নিছস আনিয়া দিলা। ওই রে বা ভাই, মানষর স্বভাব আসলে বালা নায়। আপনার খানও ঠিক করি লিবেন। ও দাদা, আপনে আমারে হকলর লগে পাল্লাত তুলিয়া ওজন করউক্কা না। আমি অইলাম সোনাউল্লা, বুঝছইন নি? মানষর খানো তো ঠক বাটপার নায়। ইয়ো, দাদা, ও ফানো কিন নাই নি? ইয়ো করউক্কা। অগুন্তর লগে মিলাইয়া 1.5-2 বিঘা ফান আমারে দিলাউক্কা। দাদা, পাইছি। বউক্কা, বউক্কা। ইয়ো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। 12 বছর না বেটায় গিয়া আমারে আসসালামু আলাইকুম কইছে, নিজরে ধন্য মনে করতাম। দাদা, যাইগি, টেকা তুলি আনিয়াই দিলাম আপনারে। আচ্ছা, ঠিক আছে। আদাব। তো টাউট বেটারে তুমি বাকি দিলায়নি, আমিও 350 টেকা পাই আমার সবজি, ওগুনো বেটা দিতে রাজি অয় না, বুঝছো নি? তা কইছে আমার আট টাকা। বেটার নাতি এগু তোমার মানিক নাম, ওগুর গেছেও পাইতাম টেকা, ওগুও দেয় না, বুঝছো নি? তা কইছে। যাও দুলাল, যাও। ভাই, বিপদো পড়িয়া তুমার গেছে আইছি। তুমি আমারে না করিও না। আমারে থুড়া টেকা। মোটা ভাই, আমার কাছে এক ছাগল কিনার টেকা ছাড়া আর কুনু টেকাও নাই। আমার বউর ঘরো ওইটা মনে হয় রে ভাই, আমার বউরে বাঁচাইতাম পারতাম না। ই কিতা কও? ও হেদিন নু বিয়া করলায়? ধরিয়া নিতায় পারো, ইটাও বোনাস। ও ভাই, বাঁচাইতাম পারবো নি? টেকা থাকবো, মানুষ থাকতো না। হুনো ভাই, হুনো ভাই, তুমার কথা হুনি আমার বড় দুখ লাগছে। না, আমার কাছে তো টেকা নাই যে আমি তুমারে দিতাম, বুঝছো নি? এরপরেও কিতা করতাম রে বা, আমি তো, আচ্ছা, ধরো, ওই 1000 টেকা নিয়া এখন তুমার আপাতত বিপদখান কুলাও। আল্লাহ, আল্লাহ তুমারে এক অক্ত দেউক। আর আস্তা জীবন যতদিন বাঁচিয়া থাকবে, মানুষর উপকার করিয়া যাইবা। আচ্ছা, আচ্ছা। ও দোয়া করি। যাও, বিপদখান কুলাও, যাও। বিপদে যে সাহায্য করছে, ইখান মরার আগ পর্যন্ত ভুলতাম না। আচ্ছা। দেখছি, দেখছি তোর লাগি দোয়া করতাম। এঙ্গা মাইরে নে ওরা নিয়া, হ্যাঁ? আমি আমার টেকা পাইলিছি, অখন তুই মর। আব্বা, 700 টেকা দেও, আব্বা, খালি 700 টেকা দেও, নালে। কিতা? 700 টেকা দেও। আব্বা? এই ভূতর ঘরর ভূত। আমি তোর কিওর আব্বা বে? এই, আমি তোর খালু বে, তোর মারে বিয়া করছি, আমি তোর হালু, খালু, খালু। আম্মায় কইছইন, তুমি আমার মাল বেদেল আব্বা, তুমি আমার 500 টেকা দেওয়া লাগবো। এই, 500 টেকা কিতা? কান গড়া বুনাইয়া এমন থাপ্পড় দিমু নানি, অন্তনে মারমু থাপ্পড়, আইলা ওরো গিয়া পড়ে নুরে, এঙ্গা বেসাসলা, বেসাসলা। তুমি আমার 500 টেকা বন্ধু আলা শুনাইছো তো। আর তোর বাপে তোর কিতা কস, ইতা উল্টা পাল্টা মাতস, হ্যাঁ? কিতা? ধর, হর, হর। ধর, ওগুলি লিয়া যা। আরেকটা দিলে, আরেকটা, আরেকটা। হর। আরেকটা, আরেকটা, হর। আরেকটা। আরেকটা এই, দে। দিমুনু থাপ্পড়। এই, একটা ওটা, ওটা হইতো না, এটা আমি অনেক মিটে গাইলিমু। গেলে রে, চোখ রাখতেই গেলে রে। আরেকটা দে। আবার আরেকটা কয়। ও ভাইটা, ও ভাইটা। আরেকটা, আরেকটা। আরেকটা। আবার কয়, যা। নাই, আমারে পাগল বানাই দিও। বিয়া করিয়া বড় বিপদো আছি। বহ। বহ না। ও, বহ, তোমরা শান্তি মাথায় বহ। কইছে না কিতা তো কইতে। এই, তুই আমারে বুঝাইয়া ক, এই সেলুনর ফুয়ার গেছে আমারে বেচলে কিতার লাগি? এই, সেলুনর ফুয়ারে কিতা কইয়া আইছস? অখন নু আমারে ডাকিয়া কর। কিতা কইছে না, কিতা কইলাম? কিতা কইছে? এই চেয়ারম্যানে তারে তেল, সয়াবিন তেল, চাউল, ডাইল, আটা, চিনি, আরে কিতা ও, কিতা কইবা ও, চানা, ওটা বুলে আমার গেছে যে তারে দিতাম, ইটা কিতা কইয়া আইছস? দিছে তো। হ্যাঁ? দিছে তো। দিছে? দিছে, তোমারে দিছে। হ্যাঁ। আরে তো আর দিছে না। যে তুই না কইছস তার চাউল আমার গেছে দিছে? দূর, আমি সেভ করছি বা, এখন নাই এই মুহূর্তে টেকা আমার গেছে। আইয়া বচ্চা দিছি কারো বলে, আমি সেভ করছি, নাই টেকা আমার গেছে। তখন তুমি এখন তার মধ্যে গেছো তো, এখন তো বারোই আইতাম না আমি। ও। ও, তোমারে মনে করো, আমি বেচছি, এর লাগি গরু মনে করি আমি বেচছি না। এটা কথার কথা পাল্টাইছি না মাঝে। আর তুমি ও, বাটপারি করছো। ও। মানে আমারে দেখাইয়া তুমি সেভটা মাগনা করি আইছো না? তুমি কইবা, "এগু আমার নাতি, আমি জানি কিতা, তুই দেস না রে বাকি, শেষ।" ইখান তো কইছি তারে। ও, তো কইছি তো, যে আমারে বেচিয়া গেছে কি? আমার মনো আছে নি, কাইল লাস্ট তারিখ, ঈদর আগর দিন লাস্ট তারিখ, হ্যাঁ। ওটা কইয়া রাখছো। মানিক ভাই, দাদা নাতি একখান অইলে খালি চিল্লা চিল্লা আরম্ভ করি দেও। এটা কম্পিউটার দোকান দেখায় না। আরে রে বাবা, ভাই, চিল্লাইরাম না, এটা প্রয়োজনীয় মাত মাতরাম। আর ওখানে কিছু জিনিস পাইতো তান গেছে। ও কারণে বইলে বেলাই তো কারণে আইলো। ওটা ভাই না। জি, জি। আমি তোর গেছে একটা বিশেষ দরকারে। জি, আমার ভাই। 200 কোটি টেকা দরকারে। পুরা বিপদে পড়ছি। না, কামো আইছে, টেকা তো লগে লগে আইছি না, বুঝছেন? ও, এখানেও আসা কথা, কামো আইছে, তখন টেকা পাইবে। ও, রাইট। রাইট। আচ্ছা, তে যদি পারস তে আমার 200 টেকা দে। আচ্ছা। তোরে বিরক্ত করলাম, এর লাগি রাগ করিস না। না, না, না। হ্যাঁ? বাহ, বাহ, বাহ। যে সুন্দর ডেকোরেশন চলে। ও, তান বাড়িত না। সে বাড়িত না। তান বাড়িত না। যাও রে বা, অখন টেকা উকা নাই, মাথা উতা খারাপ, যাও। দিনর মাঝে 100 জন আইতাছে পাওনাদার, খালি পাওনাদার। বালা করি টুক মাঝে সুন্দর করি দেখা যায় দে। যাও, যাও, যাও। বালা ঠিক একবারে ডেকোরেশন চুকড়ি বানাই দাও। ইয়া আল্লাহ, তুমি নি? ও। কিতা করতাম, মাথা কাম করে নি, দিনর মাঝে 100 গু আইয়ে পাওনাদার। তুমি কে গো? তুমার নাম কিতা? ইয়াল্লা, আমারে চিনো না, আমি তুমার ফুড়ি রূপা। আমার তরফা, না আগর তরফা? ও আম্মা, ও আম্মা, ইতা কিতা কইন গো? এরে, হ্যাঁ। কাগজর মাঝে যে দস্তখত দিছিলাম, আমার এগু ফুড়ি আর এগু ফুয়া, মনো আছে নি? ওই ফুড়ি ওগু। ও, বউত সময় অখন আমার খেয়াল অইছে। আল্লাহ, যেমন আমার বড় ফুয়া, তেমন হুরু ফুয়া, অতটুকু। যেমন আমার বড় ফুয়া, এমন তুমি। দেখরায়নি সরলা, আমার মুখেদি চাইয়া আমার তো নাই আর চলের না। জানে কর রোজাটা ভাঙ্গি দিতাম। এরে, আর চেষ্টা করো, রোজা ভাঙ্গা ভাঙ্গি নাই। রোজা ভাঙতা তো না, কে রোজা ভাঙতা তুমি? আর ইবার ইদো আমার লাগিও শাড়ি আনবা একটা দামি। ও আব্বা, আমার কিন্তু ইবার থ্রি পিস আনি দেওয়া লাগবো। আর সোনালি রঙের পাত্তর থাকতে অইবো। কিতা কইলায়? পাত্তর? আচ্ছা গো মাই, তুমি যখন হাত ধরছো না, বুলা গঞ্জি সাদা পাত্তর আনিয়া দিমুনে, চিন্তা করিও না। ও আম্মা, ই বেটা ওলাখান কেনে? কই এখান বুঝে আখান। এরে, এ ফুড়ি কোথায়? ও বিউন জ্বালা, মাতি কিতা? ও নানি, যে সুন্দর দেখি সোনা চেইন লাগাইছো আর রূপার শিকল লাগাইছো, আমার টেনে টেকা 300 আনছিলায়, ও টেকাটা লইয়া দেও না নে। তখন আমার চেইন দিয়া লইতাম নি তুমারে। এ নাতি, তুই বাড়িত আইলে নি বে, তোরে তো কইলাম ইদর আগে দিমু। যা, কাইল যদি দুনিয়া কিয়ামত অই যায় রে ভাই, তেও তোর টেকা দিমু। যা রে ভাই, যাগি, আমরা অখন অইন্য এক আলাপো আছি। যাওগি ভাই, সোনা ভাই, ও ভাই, যাও, যাওগি, যে পথে আইছো ভাই, ও পথে যাও। ও আব্বা, খালি মানুষ ফাউল ধরা, তুমি কিতা ঠক নি? ঠক? এ বেটি, ঠক কস কিতা বেটি? আমার 90 পুরুষর মাঝে ঠক বাটপারিতা কুনতা নাই। ঠক কইলে চাই, চাই, পারে না, পারে না, পারে না। ও সোনাল্লা ভাই। আব্বা, হ্যাঁ? 50 টেকা দেও। 50 টেকা আমার লাগবে। এমন উস্তা মারমু আর টেকা, টেকা। না, 50 টেকা লাগবে না আজকে। দিব না, দিব না। না, না, 50 টেকা লাগবে। বও, বও, বও। বও না, বও, ও তো জানি মানুষ আইছইন। বও, বও। বও। আর আগে বিদায় করি। আরে, কোথায় আমি পাঁচ টাকা, 50 টেকা আমি দিবো না। এই। মা দিব না। বও, বও। বও। বও, বও, বও। 50 টেকা কথা বলে আরে কোথায়? বাবা, সোনাল্লা ভাই, হ্যাঁ। তুমার ইতা কাহিনী আমার দেখার সময় নাই। তাইলে রে বাবা। তুমি আমার টেকাটা কুন সময় দিতায় আমার ওখান থাকো? দিলাই রে বাবা। আর কুন দিন দিতায়? আমার 2 দিন বাদে ঈদ বা আমার। আমার বউ বাচ্চা ইতা বাতি যাও, দিতা কাপড় পড় কিনে দিতাম না নি। তুমি কয়দিন কথা কইয়া আজকে আমার টেকা দিরায় না? কাইল দিলাইমু রে। কালকে আমার কুন সময় দিবা আগে ওখান তুমি কও। আমি কাইল দিই না, তুমি বেইমান। এরে, ও ভাইয়া, ও দাদা, আসর মগরিবর মাঝখানো টেকাটা দিলাইমু। এরে, তুমি একটু বুঝাইয়া কও না রে, বুঝাইয়া কও, ওই, ওই, বুঝাইয়া দাদা, কও। দিমুনে, 2 দিন পরে দিমুনে, সোনা দাদা, লোক। কাইল দিমু আসর মগরিবর মাঝে, বুঝাইয়া কও, বুঝাইয়া কও। কইলাম তে মাততো না, তে বন্ধ করো। কও, কও। সোনা দাদা, নো বালা, দিমুনে, 2 দিন পরে দিমুনে, আচ্ছা, সোনা দাদা। আপনে কইরা যখন, আচ্ছা, ঠিক আছে। কাইল কিন্তু আবার ইয়ো বালা নাই, আপনে কইরা, আপনার কপাল দিয়ে চাইয়া জি, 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 আমি আচ্ছা, আমার মিছে যেন অয় না। না, না। তো ওটা মনে রাখইন যে। সোনাউল্লার জবান এক থাকবো। হুনুক্কা, হ্যাঁ? মিস অয় না যেন। না, না। মিস অয় না যেন। মিস অইতো না। মিস অইতো না, মিস অইতো না। আচ্ছা। বুঝাইয়া কও। মিস অইতো না, দিমুনে। আচ্ছা, তে আমি যাই। আচ্ছা। মিস অয় না যেন। না, না, মিস অইতো না। আচ্ছা, ঠিক আছে। এইটা দিলাম। এমন দেওয়া দিমু, ল। এই, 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 এই। এই দাদা, হ্যাঁ? উল্টা পাল্টা কিতা করো? তুমি মাথা খালি করে। ও, আইতে পয়সা দাও, যাইতে পয়সা দাও। ইয়া। আইতে পয়সা দাও, যাইতে পয়সা দাও। খালি পয়সা। ইতা বুলাসর হুরুতা হল রে ভাই, আমারে কইস না। ইতা জ্বালাইয়া খাইলা। আমার কথা বুঝো, রাস্তাঘাট আর ছাড়তাম না। কেনে? সবই আমার এখন আটকাইছইন ফটো। হ্যাঁ। আটকাইয়া আমারে করা খালি টেকা দেও, টেকা দেও, টেকা দেও, টেকা দেও, দাদার কাছে টেকা লইয়া দে। আচ্ছা। আমি কোন জায়গা দিতাম ও দাদি? তুমি বুড়ার লগে মাতো না রে, মানুষর টেকা দিতো না রে বুড়ায়। আমি মাততে কম মাতিনি। খালি তো খালি লিপস্টিক লাগাও আর ঘুরাও। এরপরেও 100 জন বাড়িত আইন, 100 জনরে আমি বিদায় করি। ও এক কাম করো, একটা কাম বুঝো। ক। কালকে একটা সুন্দর সাজাই, কিতা জানো নি? হ্যাঁ। তুমি মরি যিবায় গিয়া। হ্যাঁ? তুমি মরি যিবায় গিয়া। অনো তানরে উতাইয়া না নি? হ্যাঁ। আর আমরা হকলে কান্দাকুটি করমু। কান্দাকুটি করমু আর তান দুখ, আমরা দুখ গাইমু আর কি। দুখ গাইমু আর মানুষ আইবা, কইবা দাবি সারাইমু। আর দাবি যখন সারাই দিমু না নি, আর কইমু যে কাইল সকালে জানাজা, আর আখতা কইমু রাইত রাতি উঠি গেছইন গিয়া। তে পাওনদারও দাবি সারি দিল, আর ঋণও মুক্ত অই গেল গিয়া। তোর মাথাত নি রে ভাই অত বুদ্ধি রে। অখন বুঝলায় নি গদন সরলা বেগম। নাতি দেখার দেখা লাগতো না। আমি নাতি একলা তোমার, একলা তোমার। কিয়া? ও, তোর। আমার নাতি। আচ্ছা, হুনো, ও কথা বুঝো, তোমারে আমি কই এক কথা। হুনো, যখন তোমার যারা গিলা দিয়া কথা, আয়, ও বেটা, তোর টেকার দরকার। আমার 50 টেকা দরকার। 50 টেকা দিছো না তারে? তাহলে চাপ। আচ্ছা, যা, তোরে আমি দিমু 50 টেকা। আয় তুই আমার লগে। আর তোমারে যেমনে কইছি, যা যা কইছি, ওটা রেডি করো, ঠিক আছে? আচ্ছা। এ বেটি, এটা দুনিয়া কোন দুস্ত নেই রে? না ভাই, এটা কিতা খবর শুনলাম বা? কোনো আশা নেই। ওই রে বা, ভাই, ওই ঘটনা হাছা, ঘটনা হাছা, ওই যে আমরা তুইয়া, আমরা তুইয়া, হায় রে বা। আমার পুরা টেকা পাইতাম রে ভাই। টেকা? ও ভাই, টেকা, টেকা তো টেকাউ। আমি টেকা কে দিব কও চাইন? অউ যে এতিম বাইচ্চাইনগুইন, ইতা টেকা কেউ তুয়ার বলি, আল্লার ওয়াস্তে রে বা, অউ টেকাগুইন ছাড়ি দিতায় কিতা করবায়? বেটার বাইচ্চা থুইয়া গেছে, ওর কিতা হুন রে, আমার টেকা আমি ছাড়ি দিছি। আমার টেকার দোয়া লাগতো না রে বা। ও নানি। এই, এই, উবা, উবা। টেকা 300 টেকা পাইতাম, সোনাউল্লার কিতা অইছে? ভাই, আর নাই। নাই, নাই, আর নাই। আর নাই। ও, তুমি কত পাইতায়? 300 টেকা পাইতাম বাবা। 300, এই পর্যন্ত সকাল থাকি মনে করো 90 জনরে বিদায় দিছি। সবে ছাড়িয়া গেছে, মরা, মরা। আমি ছাড়ি দিছি রে বা, যাও। হ্যাঁ? আমি ছাড়ি দিছি, যাও। আল্লায় তুমারে বেহেস্ত নসিব করবো রে বা ভাই। ও বা, মারা গেছে, এখন আর টেকা এটা দুনিয়া বাঁচে। বাদ দিলে রে বা। যাও, আমি যাচ্ছি, যাও। আচ্ছা, যাও বা। কিছু লাগলে কইও। যাইও না রে ভাই, ভাই, যাইও না, দোয়াখান করিয়া যাও, বইয়া দোয়াখান করিয়া যাও। আচ্ছা, আল্লাহ দিন। দোয়াখান করিয়া যাও। ও দাদা, ও দাদা, সবে টেকা ছাড়িছে দাদা। ও দাদা, সবে টেকা ছাড়িছে। আমি যদি কইতাম, আমার চাইছে একটা মুরুগ খাইতাম। ও বসবার বাড়ির আমার গত উগার তলে তো মুরুগ চুরি করি আনি আমারে খাওয়াই। এ কিতা কও? ওই রে ভাই, ওই পশ্চিম পাড়ার শাশু ভাইয়ের গরু তো, গরুর তলে তো বাছুর নিয়া বেচিলিছইন, বাজারো বেচে আমার লাগি শাড়ি আনছইন। কেউর লগে মাতছইন না, আমারে খালি কইছইন। তুমার বউত দুখ, তুমি আর উপরে দি যাইও না। আমি বুঝছি, ও দাদা, ও দাদা। অতদিন ঘর সংসার করলাম, তাইন না অবো মায়া টানতে পারলাম না আমার। আয় হায়, এর আগে মরি গেছইন। আয় রে দাদি রে, দাদি। আমার জানে যেতা চাইতো, ওতা আনি আমারে খাওয়াইতো গো। খাওয়াইতা, খাওয়াইতা, খাওয়াইতা। মানষর উগার তল তো আঁশ বেচছে, মুরুগ বেচছে, চুরি করে লান খাইতাম, বলে বলে লান খাইতাম, লান, বলে বলে লান খাইতাম আমি। চুরি করে আনতা, আনি আমারে খাওয়াইতো, আমার অত মায়া করতায় গো। আমি তো খাইতাম। উড়ন্দি মারো দাদা মরে, উড়ন্দি মারো। ওর দিন রাইত কার উগার তল তো আতারায় ডিমওয়ালা মুরগি একটা আনিছে। নিজের হাতে জবো করি আমারে রান্ধিয়া খাওয়াইছইন ভাই, ইতা মাতকে ভুলা যায়নি ভাই। আব্বা, আমারে 50 টেকা গেদা দিব না বা, 50 টেকা। আমার বেশি না, 50 অইলে অই যায়। ও আম্মা, তুমি কিতা আবার বিয়া বইবায় নি গো? বাবা, তোমরা ইয়ে করো রে বা, আমরা যাই রে। আচ্ছা, আচ্ছা। আয়ো, আমরা বইয়া কিতা করতে, তারা তারা করবো রে। আয়ো। ও, চোখটা বুজিয়া দি যাও রে বা, ও, চোখটা বুজিয়া দি যাও রে বা। তুমি ইটা কি আরম্ভ করছো? এ, নাতি। গত পরদিন, গত পরদিন রাইত কটা বেলা কয়টা মুরুগ আনছইন। আনিয়া নিজের হাতে জবো করি আমারে খাওয়াইছইন, ইতা মাত ভুলা যায়নি গো। এই মানে, এইটা কিসেন কিনবে? ইতা মাত ভুলতা পারলাম না। ঠিক আছে, তারাও গেছে গি? তারাও গেছে গি? কিতা কর? ইটা কিতা কর? তুমি মরছো না? আরে। এমন চড় গেছমু। আরে, হ্যাঁ। ঘরর শত্রু বিভীষণ মানষে কয় না। হ্যাঁ। তুমি ওই দেখো, আমরা করতাম ঢং, মানষর কাছে বাঁচবার লাগি, এ বেটি মনে করছে হাছাউ তুমি মরি গেছো, মনে খুশি। দেখো না বেটি, বালা কথা কওয়াত লাগিয়া তুমার সুনাম কইতে গিয়া দুনিয়ার যা চুরি করছিলা, যা বদনাম আছিল, সব গুড় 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 করি গাঁওর মানষরে উড়াইছে। আল্লায় বাঁচাইছে, ইতাতে উবাত রইছইন না। এ নাতি, আমি তো দেখি আর খাল সাপ পুষিয়ার। ওই তো, খাল লাগি কিতা কররায়? ওই রে ভাই, খাল লাগি কিতা করলাম? নিল রে রমজান বিদায়, এলো খুশির ঈদ। নিল রে রমজান, বিদায় এলো খুশির ঈদ। ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক ঈদ। ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক ঈদ। নিল রে রমজান, বিদায় এলো খুশির ঈদ। নিল রে রমজান, বিদায় এলো খুশির ঈদ।